పల్నాడు జిల్లా మాచర్లలో మినీ మహానాడు కార్యక్రమాన్ని టీడీపీ నేతలు ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో మంత్రి గుట్టిపాటి రవికుమార్, ఎమ్మెల్యే జూలకంటి, ఎంపీ లావు, పార్టీ జిల్లా అధ్యక్షులు కొమ్మాలపాటి శ్రీధర్ బాబు తదితరులు పాల్గొన్నారు. కార్యక్రమంలో భాగంగా ఎన్టీఆర్ విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించారు. నియోజకవర్గ అభివృద్ధి కోసం ఎమ్మెల్యేలు పలు తీర్మానాలు చేశారు. సంక్షేమం, అభివృద్ధికి పార్టీ అడుగులు వేస్తుందని మంత్రి గొట్టిపాటి అన్నారు. ఎన్డీఏ ప్రభుత్వంలో ప్రగతి పథకాలు ఆగువని ఎంపీ లావు శ్రీకృష్ణదేవరాయలు హామీ ఇచ్చారు. ఈ నెల 27 నుండి కడపలో నిర్వహించే మహానాడు కార్యక్రమాన్ని ప్రజలు పెద్ద ఎత్తున తరలివచ్చి జయప్రదం చేయాలి అని పిలుపునిచ్చారు. అక్కడ ఖాళీ